హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ యొక్క వీడియోలో డేగ పుంజు అయితే మనకు ఉంటా ఉన్నది. భీమవరం జిల్లాకు సంబంధించిన పుంజు. మనకు అది ఇంచుమించుగా సంవత్సరంన్నర వయసు దగ్గరికి ఉంటా ఉన్నది. బరువు వచ్చేసరికి 3 కిలోల 300 దాకా ఉంటుందని చెప్పి తెలియపరిచారు. దీని అయితే మనము సేల్స్ కోసం పెట్టడం జరుగుతూ ఉన్నది. మహబాద్ నుండి మర్రివేడ్ బంగ్లా విలేజ్ నుండి అయితే సేల్స్ కోసం ఉంటా ఉన్నది. ఫ్రెండ్స్, గమనించండి. డిస్ప్లే మీద కాంటాక్ట్ నెంబర్ అయితే వస్తూ ఉంటుంది. నచ్చిన వారు, ఇంట్రెస్ట్ ఉన్నవారు ఆ యొక్క నెంబర్కి ఫోన్ చేసి పూర్తి వివరాలు తెలుసుకొని మీరు తీసుకోవచ్చు. గమనించండి. భీమవరం సంబంధించిన డేగ పుంజు సేల్స్ కోసం పెట్టడం జరుగుతూ ఉన్నది. మెట్టవాటం జాతి పుంజు అంటే అది చూస్తున్నారు కదా. మనకైతే ఇష్టం ఉన్నవారు తీసుకోవచ్చు. దాని ధర విషయం వచ్చేసరికి 3,500 రూపాయలుగా చెప్తా ఉన్నారు. ట్రాన్స్పోర్ట్ అనేది అదనంగా చెల్లిస్తూ ఉండాలి. పాసిబుల్ ఏరియాలకు అయితే ట్రాన్స్పోర్ట్ చేస్తానని చెప్పడం జరుగుతూ ఉన్నది. ఈ యొక్క కాంటాక్ట్ నెంబర్కి ఫోన్ చేసి పూర్తి వివరాలు అడిగి తెలుసుకోవచ్చు. ఎలాంటి ఇబ్బంది లేదండి. ఎక్కడైనా సరే మనం పుంజు అప్లోడ్ చేసినప్పుడు దానికి మీరు మాట్లాడిన తర్వాతనే తీసుకోవచ్చు. మీకు నచ్చినట్లయితేనే. ఇంకా ఇంటికి వెళ్ళి సూచి తీసుకుంటే ఇంకా మంచిది. కాబట్టి చుట్టుపక్కల వారైనా లాంగ్ వారైనా వారితో మాట్లాడి పూర్తి వరకు తెలుసుకొని తీసుకోండి. కొత్త మంచి ఛానల్ చూసేవారైతే సబ్స్క్రైబ్ చేసుకోండి, చేర్చండి, లైక్ చేయండి. డేగ పుంజు ధర విషయం వచ్చేసరికి 3,500 రూపాయలు. ట్రాన్స్పోర్ట్ అనేది మీరు చెల్లిస్తూ ఉండాలి. పాసిబుల్ ఏరియాకు ట్రాన్స్పోర్ట్ చేస్తూ ఉంటారు. ఓకే ఫ్రెండ్స్.